होली है बुरा मत मानो भाई होली है आरो आमी तिनिजने रंग खेलिलो आबिल लगालो आरो धुनु आरो मुनु हैप्पी होली को जोरे जोरे डांगर करी हैप्पी होली नमस्कार सकलोके रंगर उत्सव होलीर बहुत बहुत आंतरिक शुभकामना जनाय आजिर भिडिओটো आरम्भ करिसो आरो आजिर परा जेहेतु होली आरम्भ হৈ গৈছে আৰু होली এতিয়া আমি এনজয় কৰিম এতিয়া होली পালন কৰিম আৰু এতিয়া তিনিবিধ ৰং আনিছো আৰু এই তিনিবিধ ৰঙৰ হৈতে আমি होली খেলিম ধুনু খেলিব আৰু আমাৰ সৰু মুনু খেলিব আৰু এতিয়া আমি ৰং খুলিম ধুনু ধৰা এটো হল এটো হেউজিয়া ৰং আৰু এটো হালধীয়া ৰং আৰু এটো ৰঙা ৰং সৰু মুনু ৰং লগাম না নাই হা रंग लगाम আৰু এতিয়া তিনি পেকেট ৰং খুলি লও আৰু এই তিনি পেকেট ৰং খুলি ললো এফালে এটো হালধীয়া ৰং আৰু এফালে এটো ৰঙা ৰং আৰু এফালে এটো হেউজিয়া ৰং আৰু হলিৰ এই ৰঙা ৰংটো সন্মান আৰু স্নেহৰ প্ৰতীক প্ৰথমতে ধুনুক লগাই দাও চাও ধুনু চাও हैप्पी होली এতিয়া সৰু মুনুক লগাম हैप्पी होली অলপ অলপ লগাই দি ধুনু हैप्पी होली সৰু মুনু কো हैप्पी होली কো हैप्पी होली সৰু মুনু লগাব সৰু মুনু होली সৰু মুনু ল এর পরে ল অলপ ল এটো হেউজিয়াটো অলপ কৰি ল লগাই দে বাইদক লগাই দে নিজে লগাইছি সৰু মুনুয়ে বাইদক লগাই দে होली है बुरा मत मानो भाई होली है सर मुनु मुक लगाई दे होली है बुरा मत मानो भाई होली है और फले भलंग को रंग लगाई दिम रंग নহয় ইটা না অলা होली একো নহয় होली है भाई बुरा मत मानो होली है होली है भाई होली है बुरा मत मानो होली है ये दादा सब ऐसे रंग लगाना है ये बड्डी ऐसे मोटा फटा लगा दे फटा সৰু মুনুক লগাম হালধীয়া ৰংটো অলপ লগাই দিলো होली है সৰু মুনু ভাল লাগছে না নাই होली হ্যাঁ হালধীয়া ৰংটো ল ইয়াৰ পৰা ল সৰু মুনুক দি সৰু মুনু মোক ফটা লগাই দিলাম होली हैप्पी होली আটিকলি ৰং লগামা একো অলপ জোরে খুলি গো সৰু মুনুৰ হাঁহি সৰু মুনুক অলপ কৰি দিয়া সৰু মুনু কাক লগাই দিলে होली সৰু মুনু কাক লগাইছা होली আটাক होली লগাই